สิ่งที่เฮาอยากเห็นที่สุด เฮาบ่ได้อยากเห็นรถไฟแล่นในขอนแก่น สิ่งที่เฮาอยากเห็นที่สุดก็คือว่า มื้อที่บักบริษัทของรัฐบาล เทศบาลของขอนแก่นเข้าตลาด แล้วแบ่งความมั่งคั่งให้คนจนได้ มื้อนั้นสิเป็นมื้อที่ว่าทุกคนรู้ว่ามันเป็นเรื่องใหญ่ของโลก ทุกคนมื้อนี้ก็ฟังไปก็ เออ มันคือหยัง เออ ยังบ่เข้าใจ เพราะมันหลายมิติเนาะ แต่พอมื้อนั้นปุ๊บ มันสิมีฝรั่ง มีญี่ปุ่น เพราะตอนนี้ฝรั่งญี่ปุ่นนี่เขามาเบิ่งหมดเด้ มื้อสำเร็จนี่เขาสิบอกว่า ป๊าด สูคือเฮ็ดได้ มันสิเข้ารายการเลย ป๊าดโธ่ สวัสดีครับพี่น้องครับ ขอต้อนรับพี่น้องเข้าสู่รายการอีสานปาโท อีสานปาโทมื้อนี้นะครับ ผมอยู่กับอาจารย์สุรเดชนะครับ มาเว้าจากันในเรื่องของเป็นหยังท้องถิ่นคือต้องทำความร่วมมือ คือต้องเฮ็ดงานร่วมกับภาครัฐและกะหน่วยงานอื่นๆ ที่บริหารอยู่ในกับท้องถิ่นนะครับ สวัสดีครับอาจารย์ครับ สวัสดีครับ สวัสดีครับ อาจารย์รบกวนแนะนำตัวของอีกเทื่อหนึ่งนะค รับ ครับผม อาจารย์ครับ สวัสดีครับ ผมสุรเดช ทวีแสงสกุลไทยนะครับ ก็เป็นอาจารย์อยู่นี่แหละ อยู่วิทยาลัยปกครองท้องถิ่นนี่เป็นมา 14 ปีแล้ว อันนี้หมวกแรก หมวกสองก็เป็นผู้ร่วมก่อตั้งเนาะ บริษัทขอนแก่นพัฒนาเมือง แล้วก็หมวกที่สามก็เป็น CEO ของบริษัทอยู่ในตลาดหลักทรัพย์เนาะ ชื่อบริษัท ช.ทวี จำกัด มหาชน ก็ได้มาเฮ็ดงานซอยเพิ่นอยู่นี่ ปีนี้ก็เป็นปีที่ 14 แล้วครับผม ครับ โอ้ ครับ หมายความว่าตั้งแต่ในรั้วมหาลัยเองนำ แล้วก็ แม่น ในของพาร์ทที่เฮ็ดงานร่วมกับเอกชนข้างนอกนำ อย่างข้างนอกนี่เฮาก็เฮ็ดมาแต่ไหนแต่ไร 30 ปีแล้ว 30 ปีข้างนอก 30 ปีข้างนอก ในโลกมหาลัยอีก 14 ปี หัวมหาลัยอีก 14 ปี ปาโถ ครับผม ครับ ครับ ปาโถ ถือว่าเป็นผู้ชำนาญการอย่างแฮงสำหรับในวงการนี้ ครับ ครับ พอดีเลยครับ เฮาเว้าถึงเรื่องการพัฒนาระหว่าง คนที่ระหว่างท้องถิ่นเองกับองค์กรข้างนอกเอง ในมิติอื่นๆ ทั้งบริษัทเอกชนเนาะอาจารย์เนาะ แม่น ทั้งองค์กรอื่นๆ ที่อยู่ในท้องถิ่นท้องที่ รพ.สต. และกะหน่วยงานอื่นๆ เนี่ย เป็นหยังเฮาคือต้องมาเว้าเรื่องนี้ว่าคนเหล่านี้ต้องเฮ็ดงานร่วมกันอาจารย์ ก็คืออีหลีแล้วนี่ ความสำเร็จนี่มันเฮ็ดผู้เดียวบ่ได้เนาะ โดยเฉพาะแบบท้องถิ่นเฮานี่ ครับ แฮ่งไกลเนาะ ขอนแก่นห่างจากกรุงเทพฯ 400 กว่าโลเนาะ เพราะฉะนั้นก็คือซุมตัดสินใจนี่มันอยู่กรุงเทพฯ เด้ คันซุมเฮาเสียงบ่ดังเนี่ย มันก็ยากเพิ่นเด้ อยู่กรุงเทพฯ ตะโกนคราวเดียวรัฐบาลก็ได้ยินเด้ แม่นครับ แม่นบ่ อยู่ขอนแก่นพู้น ยะลาพู้นแฮ่งฮ้ายกว่าเฮาแม่นบ่ นั่นความร่วมมือนี่เป็นเรื่องสำคัญ คือเฮาต้องสร้าง คำว่าความร่วมมือนี่ขอนแก่นนี่เฮ็ดเป็น เฮาเอิ้นว่า quintuple helix model เด้ quintuple quin นี่แปลว่าห้าเด้ ครับ ห้าก็คือว่าภาคเอกชน มหาลัยคือภาคการศึกษาเด้ ครับ อย่างผมนี่โชคดีได้มาอยู่สองภาคนี่แม่นบ่ เอกชนการศึกษา อีกอันหนึ่งก็คือไทย NGO ประชาสังคมนี่ ภาคประชาสังคม อันนี้ประชาสังคมนี่ก็สำคัญเด้ ครับ แม่นบ่ แล้วก็อันอีหยังอีก อันการศึกษา NGO ภาครัฐก็คือรัฐบาลท้องถิ่นเฮานี่ล่ะ แล้วก็สื่อ อย่างซุม อย่างเฮานี่เป็นสื่อ คันบ่สื่อออกไป คันห้าคนนี่ได้มานั่งนำกันนี่ มันสื่อสารง่าย มันตกผลึกง่าย เพราะฉะนั้นความร่วมมือนี่มันบ่แม่นว่าแค่อันเทศบาล อบจ. กับภาคการศึกษาเด้ ซุมนี่เว้ากันก็เฮ็ดหยังกะยึกกะยักเด้ ไปบ่ได้ แม่นบ่ ครับ มันบ่จบ มันบ่จบ มันจบอยู่ มันจบเป็นกระดาษ มันจบเป็นกระดาษ แล้วคันแม่น อบจ. เทศบาลเว้ากับการศึกษา ครับ นายกเข้าใจ เออ ให้เฮ็ดเป็นแผน เอ้า ซุมในเมืองเห็นด้วย NGO บอกว่าเป็นประโยชน์ แม่นบ่ ครับ สื่อซอยตีฆ้องร้องป่าว ครับ มันก็สิเดินได้แบบขอนแก่นเฮ็ด มันต้อง มันเคลื่อนไปเป็น มันต้องเคลื่อนเป็นแผง มันต้องเคลื่อนเป็นแผง มันไปแบบบักพระเอกผู้เดียวบ่ได้ พระเอกไปตาย ประเทศไทยกันไปจังซั่นนี่พระเอกตาย เฮามีบทเรียนที่แบบว่าต่างคนต่างไปบ่ มี กับประเทศไทยมื้อนี้เรา มื้อนี้ ฮอดมื้อนี้มันต่างคนต่างไปเด้ ต่างแต่ละบักอยากจะโดดเด่นเด้ แม่นบ่ แต่ละบักมันก็อยากจะโดดเด่นของมัน นี่เป็นผลงานของเฮา อย่างนี้เด้ มันส่วนใหญ่ก็เป็นอย่างนั้น ประเทศเฮาก็เลยขึ้นแบบอย่างนี้ล่ะ มันกระดึบกระดึบไปเรื่อยๆ เพราะฉะนั้นความร่วมมือในลักษณะห้าภาคส่วนที่ผมบอกเนี่ย มันเป็นเรื่องสำคัญที่สุด แล้วเฮาได้โอกาสเนาะ ขอนแก่นมันโชคดี ขอนแก่นเฮาเว้าเรื่องความร่วมมือมาแต่ไหนแต่ไร ครับ แล้วก็เฮาค่อยๆมา gathering ก็คือว่าค่อยๆดึงกันเข้ามา อันอย่างขอนแก่นพัฒนาเมืองตั้งขึ้นมื้อแรกนี่ ตอนสมัยเฮาตั้งเกือบแม่น 10 ปีที่แล้ว ผู้แรกเฮาไปคุยนำนี่ผู้ใดรู้บ่ ผู้ใดครับอาจารย์ครับ บ่แม่นเทศบาลเด้ ผู้แรกไปคุยนำนี่ไปคุยกับซุมพี่ที่เป็น NGO เด้ อ๋อ เปิดเวทีกันอยู่คณะมนุษย์นี่แหล้ว เป็นหยังเฮาคือต้องเลือกคุยกับ NGO เป็นทีมแรก NGO นี่ก็คือว่าสิเป็นคนที่คนสุดท้ายที่คนคิดถึง ส่วนใหญ่ แต่ว่าเป็นคนแรกที่เฮาไปคุยนำ แม่น ส่วนใหญ่ก็คือว่าอย่างเช่น เห็นบ่โครงการต่างๆนี่ ขึ้นมาโดน NGO ต่อต้าน โครงการอันของเฮาอยู่น้ำพองอย่างเงี้ย ครับ แม่นบ่ ขึ้นมาโดน NGO ต่อต้าน โครงการอิหยังหลายๆโครงการในประเทศเฮาแม่นบ่ ครับ มันไปบ่ได้ย้อนอย่างงี้ เพราะว่าเฮาบ่เว้ากันก่อน คำว่าไปเว้ากันก่อนบ่แม่นไปแบบแอบเฮ็ดอิหยังกันเด้ บ่แม่นแอบเฮ็ดอิหยังเรื่องบ่ดีเด้ คือไปเว้ากันว่า พี่มาซอยกันดูแลไทบ้านนำกันเด้อ โครงการนี้มันดีกับไทบ้านจั่งใด มันดีกับเศรษฐกิจจั่งใด มันดีกับสิ่งแวดล้อมจั่งใด บ่ทำลายสิ่งแวดล้อม มันเป็นอย่างนี้เด้อ คันเว้าก่อนนี่เขาเหมือนกับคำว่าเฮาให้เกียรติกันเนาะ ครับ เฮาให้เกียรติกันเนาะ บ่แม่นแบบไม่เห็นหัว มันก็สิสูนให้กัน หรือว่าแบบมันสิรู้สึกว่ามันบ่ดี คนไทยคันได้เว้ากันนี่ เว้ากันในลักษณะแบบสร้างสรรค์เด้อ ผมว่าประเทศเฮาไปได้ ก็ขอนแก่นนี่แหละที่ได้เว้าห้าภาคส่วน นั่นแหละครับ ครับ คันขยับมาเบิ่งในเมืองขอนแก่น เรื่องการเฮ็ดงานร่วมกันของหลายภาคส่วนเนี่ย เวลาเฮาเคลื่อนไปแผงเนี่ย โดยเฉพาะโมเดลรถไฟ รถราง รถรางเฮา ครับ ขอนแก่นนี่ ตอนนี้เป็นจั่งใดนะอาจารย์ครับ ก็คือว่ารถรางนี่บ่แม่นรถรางเด้อ รถรางนี่เป็นเครื่องมือแก้จนเด้อ ครับ ของประเทศไทยเป็นโมเดล ตอนแรกเฮาก็เฮ็ดโมเดลเนาะ ไปขอรัฐบาลท่านประยุทธ์เนาะตอนนั้น ครับ ไปขอเพิ่นบอกว่า ท่านครับ พวกเฮาอยากพัฒนาจังหวัดเอง ท่านประยุทธ์ก็บอก บ่มีเงินให้เด้ล่ะ อยากเฮ็ดก็เฮ็ดดิ อยากเฮ็ดก็เฮ็ด แต่บ่มีเงินให้ บ่มีเงินให้เด้ บอก ครับ บ่ได้เอาเงิน บ่ได้เอาเงิน เด้อ ก็ไปอธิบายผ่านท่านประจินเนาะ ครับ ไปผ่านท่านประจิน ต้องเท้าความกลับไปจักหน่อยก่อนว่า ผมโชคดี ผมเป็นจบเอนจิเนียร์เนาะ ครับ จบออโตโมทีฟเอนจิเนียร์อยู่ญี่ปุ่น มาเฮ็ดงานบริษัทเฮานี่ 20 กว่าปี เอาบริษัทเข้าตลาดได้ เพราะฉะนั้นผมก็เลยมีความเข้าใจเรื่องตลาดทุน ตลาดทุนก็คือหุ้น เอาบริษัทเข้าตลาดคือได้หุ้น ครับ หุ้นบริษัทบาทหนึ่งกลายเป็น 10 บาท อ๋อ มันคือขึ้นดีแท้ปานหวยเนาะ แล้วคนจนคือบ่ได้โอกาสนั่นเนาะ คนจนซื้อ 10 บาท บ่ 10 บาท คนจนเขาเลยบอกคนรวยเล่นหวย คนจนเล่นหุ้นเนี่ย ครับ อย่างนี้ อันนั้นอีกเรื่องหนึ่ง เขาก็มีองค์ความรู้ก็คือว่า อย่างแรกเขาเป็นเอนจิเนียร์เนาะ ครับ เป็นซุมวิศวะเข้าใจในงานระบบหรืออย่างนี้ ข้อสองก็มาได้เอาบริษัทเจ้าของเข้าตลาด ก็เลยว่า เออ เครื่องมืออย่างนี้มันคือบ่แบ่งไทพี่น้องใช้วะ แม่นบ่ ครับ แม่นบ่ ไปเจออย่างดีๆ ลักแอบกินอยู่ผู้เดียวนี่มันก็อ้วนตายเนาะ ก็เลยว่า เออ เฮ็ดจั่งใดมันสิแบ่งไทบ้าน ไทพี่น้องเขาได้เนาะ ครับ คราวนี้โชคดีมาอยู่นี่ ตอนนั้น 4-5 ปีแรก ก็ได้มาเรียนเรื่องท้องถิ่น ก็คือผมบ่ได้มาสอนอย่างเดียวเด้ ผมมาบริหาร ซอยเพิ่นบริหาร ยามเพิ่นมีไปสอนอยู่ภาคใต้อหย่าง ป.โท น่ะ ครับ เฮาสอนแล้วแล้วจักสิเฮ็ดหยัง เฮาก็ไปซิทอินฟังอาจารย์เว้าแม่นบ่ล่ะ ครับ เฮาก็เริ่มเข้าใจ โอ้ ท้องถิ่นมันจั่งซี้ โอ้ย อย่างนั้นมันก็แก้ปัญหาง่ายๆ ตัวนี้ ก็เลยได้โมเดลนี่ขึ้นมา โมเดลแบบเขาเอิ้นว่าขอนแก่นโมเดลนี่แหละ ครับ ตอนแรกเพิ่นก็บอกว่าเป็นสมาร์ทซิตี้เนาะ อีหลีแล้วเฮาบ่ได้เฮ็ดสมาร์ทซิตี้เด้ ครับ เฮาเฮ็ดหยังอาจารย์ ตอนแรกเฮาเฮ็ดโมเดลพัฒนาประเทศแบบใหม่ โอ้ ก็คือ บ่ค่อยได้ยิน คือซุมสูเฮ็ดมาเนี่ยไทบ้านบ่ดีขึ้นจักเทื่อ ครับ มีแต่หนี้แม่นบ่ ก็เลยบอกว่าเฮาเฮ็ดโมเดลพัฒนาประเทศแบบใหม่ แต่พอดีประเทศเฮาอะ มื้อนั้นกำลังใช้คำว่าสมาร์ทซิตี้พอดี ผู้ใหญ่เพิ่นเลยบอก มึงใช้คำว่าสมาร์ทซิตี้นะ เหมือนกับประเทศไทยมันต้องโหนเนาะ มันต้องโหน ครับ ช่วงนี้คำไหนดังเราก็ต้องโหนคำนั้น ประเทศไทยกำลังสิเข้าสู่สมาร์ทซิตี้ เขาก็เลยว่า จั่งซั้นเอาคำว่าสมาร์ทซิตี้มาใส่ ก็คือสมาร์ทซิตี้นี่ เหมือนกับโมเดลที่เขาเฮ็ดนี่มันใหญ่ปานนี้เด้ ครับ พู้น แต่แบบโมเดลสมาร์ทซิตี้นี่ประมาณนี้เด้ เป็นแค่แขนงหนึ่ง ความคิดเฮา คือความคิดเฮามันบักขนาดโต๊ะนี่ล่ะ ครับ แต่สมาร์ทซิตี้แม่งส่ำไอแพดนี่ล่ะ แต่ ครับ ก็ใช้ก็ดี ย้อนว่ารัฐบาลเพิ่นใช้ ย้อนว่ารัฐบาลเพิ่นกำลังสิใช้อยู่ ครับ ก็ให้มันสอดคล้องกันไป ให้มันสอดคล้อง รอกันไป หมายความว่าต้องรอกันไป ครับ เรียกว่าโหนก็ได้ โหนกระแส แม่นบ่ ก็เลยเกิดตัวนี้ขึ้น คันเว้าว่ามันแก้จนได้จั่งใดนี่ก็คือว่า มันบ่แม่นรถไฟ มันเป็นหยังแน่อาจารย์ มันเป็นโมเดลภาพรวมของการพัฒนา คือขอนแก่นโมเดลนี่เป็นการสร้างแพลตฟอร์มของการพัฒนา เฮาไปขอรัฐบาลเพิ่นมาเด้อ ข้อแรกบอกว่า เอ๊ะ คันขอเฉพาะหนึ่งโครงการมันก็ยากเนาะ ครับ ก็เฮ็ดได้โครงการเดียวตั๊ว เลยขอว่าขอพัฒนาจังหวัดเอง อ๋อ คือเฉพาะสมาร์ทซิตี้นี่มันนิดเดียว แม่น เพราะว่ารถไฟนี่มันอันเดียว รถไฟมันอันเดียว ครับ บอกว่าแพลตฟอร์มในการพัฒนาเนี่ย ขอพัฒนาจังหวัดเองด้วยโมเดลสมาร์ทซิตี้ ครับ มีแผน 20 ปี แบบนี้ได้ไหมครับ อย่างเงี้ย เพิ่นก็ ว่าจั่งใดบัดนี้ครับ เพิ่นก็เอาแม่ ซอยกันอย่างเงี้ย บ่เสียเงินเพิ่นก็มักละเว้ย แม่นบ่ ครับ บ่เสียเงินเพิ่นก็เอาแม่ ครับ เพิ่นก็เซ็นให้เลยเด้ นายกประยุทธ์เซ็นลงมา ตกใจกันหมดจังหวัด เออ ตกใจ มาแต่ไสวะเนี่ย เซ็นลงมาฮอดขอนแก่นผู้ว่าราชการเอิ้นผมไป ครับ เอิ้นบริษัทขอนแก่นพัฒนาเมืองไป ไปเฮ็ดหยังมานี่ แต่ท่านผู้ว่าก็สนับสนุนเด้ล่ะ ตอนนั้นสมัยผู้ว่ากำธร ครับ เพิ่นก็สนับสนุน แต่อธิบายอีหลีคือ เฮาเฮ็ดแพลตฟอร์มของการพัฒนา หนึ่งโครงการเวลาทำเนี่ย ส่วนใหญ่ขึ้นมาเนี่ย เฮาสิบอกว่าชีวิตหนึ่งก็เฮ็ดได้หนึ่งโครงการ ส่ำนั้นล่ะ สองโครงการ ครับ มันก็เมื่อยเหง้า เฮ็ดจั่งใดเฮาสิมีแพลตฟอร์มในการพัฒนาได้ น่าสนใจครับอาจารย์ เพราะฉะนั้นเฮาก็เลยบอกว่าแพลตฟอร์มในการพัฒนา แต่โครงการแรกก็คือเฮาต้องแก้จน ครับ ให้ไทบ้าน ตอนนี้เฮามีปัญหาเรื่องหนี้นอกระบบหลาย ก็เลยบอกเพิ่นบอกว่า ขอพัฒนาจังหวัดเองครับ เพิ่นก็บอกเอาแม่วางแผนเองเด้อ อย่างนี้ 20 ปีอะ ครับ เฮาก็จังหวัดก็ตั้งคณะทำงานให้เลยเด้ คณะทำงานสมาร์ทซิตี้จังหวัดขอนแก่นเจ็ดด้านเรียบร้อย ครับ คราวนี้ที่สำคัญก็คือ มันต้องมี Special Purpose Vehicle SPV คือบักขอนแก่นพัฒนาเมืองนี่ บักโคลานี่ ครับ มันเป็นแค่หน่วยงานน้อย อ๋อ ๆ บ่มีอำนาจ เออเออ เอกชนสิไปเฮ็ดของรัฐเขาก็บ่ให้เฮ็ด บ่ได้เด้ บ่ได้เด้ เออ บ่ได้เด้ เอกชนใช้งบรัฐก็บ่ได้ ได้แต่ซอยคิดเด้ ครับ โคลาสิไปซอยเจ้าของก็เป็นแค่ หน่วยการศึกษา หน่วยการศึกษา ภารกิจนี่มันบ่แม่น คนละอย่างคนละแนว แม่น แต่เป็น นะครับ think tank เป็นสมองได้ โคลานี่เป็นสมอง แม่นบ่ล่ะ ครับ ก็เลยบอกว่าจั่งซั่นนี่ต้องมี SPV ก็คือว่าหน่วยงานพิเศษ ครับ ในกฎหมายมันมี อ๋อ กฎหมายมัน กฎหมายเลย พ.ร.บ.เทศบาล 2496 นี่มันเขียนเอาไว้ ครับ ว่าเทศบาลเดียวหรือหลายๆ เทศบาลร่วมกันนี่ตั้งบริษัทจำกัดได้ อ๋อ เพราะเป็นบริษัทจำกัด มันเป็นบริษัทของรัฐเด้ ครับ เออ มีเขียนมาตั้งแต่ 2496 บ่มีบักใดตั้งได้จักบัก เออ แสดงว่าขอนแก่นพัฒนาเมืองนี่ก็เป็นบริษัทของ บ่ บ่แม่น เฮาตั้งอีกบริษัทหนึ่ง อ๋อ ตั้งบริษัทชื่อว่าขอนแก่นทรานสิตซิสเต็ม อ๋อ ขอมหาดไทยตั้ง ซึ่งนายกตู่เพิ่นก็เซ็นให้ว่าตั้งบริษัทได้เด้อ ก็เลยลงมาที่มหาดไทย มหาดไทยเลยให้ตั้งบริษัท SPV ก็คือขอนแก่นทรานสิตซิสเต็ม ครับ มันบ่แม่นอยู่ในระเบียบราชการเนี่ย มันหลุดออกมาเป็นบริษัทจำกัด มีระเบียบของเจ้าของเอง อ๋อ เดินได้เอง มีความคล่องตัว เพราะราชการมันสิมีความแข็งตัว ครับ เพราะเป็นบริษัทจำกัดมันสิมีความคล่องตัว ก็เลยเอาบริษัทนี้เกิดขึ้นมา พอเกิดบริษัทนี้ขึ้นมา ก็เอาบริษัทนี้ บริษัทนี้เป็นเจ้าของ ห้าเทศบาลเป็นเจ้าของเด้ ครับ แต่พอบริษัทนี้เกิดขึ้นมาก็เอาบริษัทนี้ละ มันเป็นบริษัทจำกัดแม่นบ่ ครับ ภายใต้กฎหมายแพ่งและพาณิชย์ พอเกิดบักนี้ขึ้นมาปุ๊บ ก็บอกรัฐบาลให้บักนี้ล่ะเป็นเจ้าของรถไฟฟ้า เออ เห็นบ่ ครับ มันมีเจ้าของแล้วเด้ ก็ไปบอกเพิ่น นี่ ผมได้เจ้าของรถไฟฟ้าแล้ว เพิ่นก็บอก เออ ดี เฮ็ดแม่ บอก บ่ครับ เฮ็ดแล้วมันขาดทุน กำไรนิดเดียวมันอันนั้นบ่ได้ ไประดมทุนบ่ได้ เพิ่นบอก เอาหยังล่ะ บอก ขอที่ดินมาแหน่ เงินบ่มีก็เอาที่ดิน ขอจากรัฐ ของรัฐ ครับ เพิ่นก็เขียนมานำว่าให้ที่ดินตรงข้ามเซ็นทรัล กรมเขาพัฒนา อ๋อ ก็สำคัญว่าโครงการก็คือว่าเอาที่ดินรัฐมาพัฒนาอสังหาริมทรัพย์ บวกกับรถไฟฟ้า ครับ สิได้โครงการที่มีกำไร อยู่กรุงเทพฯ นี่โครงการนี่ต้องซับซิไดซ์หมดเด้ แม่นบ่ ครับ โครงการอยู่กรุงเทพฯ รถไฟฟ้า 10 สายที่เฮาเฮ็ดกันนี่ คือเฮาจกภาษีเฮาตื่มเด้ เฮาโจกภาษีเฮาตื่มอยู่ตลอดเด้ หมายความว่าตัวกลางบ่สามารถบริหารให้มัน แม่น มันกำไรบ่ได้ดอก มันก็คือว่ารัฐซื้อรถไฟฟ้าทุกอย่างก็คือเป็นภาษีซุมเฮาซื้อ แล้วก็ให้บริษัทไปบริหารให้แน่ ครับ อันนั้นก็คือเป็นโมเดลแบบกินดากมากินหางมาเรื่อยๆนะ คือกินภาษีเฮามาเรื่อย ซึ่งคนละโมเดลกับที่ คนละโมเดลกับที่เฮาเฮ็ด เฮาลอกจากญี่ปุ่น ครับ เฮาลอกจากญี่ปุ่นกับฮ่องกง บอกว่านี่พัฒนาที่ดินบนพื้นที่ของรัฐ เอากำไรจากอสังหาริมทรัพย์มาซอยตื่มกับรถไฟ คราวนี้โครงการมันมีกำไรเด้ ก็ไปหาระดมทุนได้เด้ คราวนี้ แม่นบ่ ก็ไปขอระดมทุนมา คันมันได้สร้างอีหลี กลต. นี่อยู่กรุงเทพฯนี่ บ่แม่น กกต. เด้ กลต. คือคณะกรรมการกำกับหลักทรัพย์และตลาดหลักทรัพย์ คนที่เป็น กลต. นี่เพิ่นก็สร้างกองทุนผู้มีรายได้น้อยให้ ไทบ้านก็สะสมเงินเด้ อ๋อ มาเป็นเจ้าของบริษัทนี้นำกัน ไทบ้านก็สามารถเป็นผู้ถือหุ้นในบริษัท แม่น เฮาก็เฮ็ดกองทุน เอากองทุนของไทบ้าน ซุมที่มีบัตรสวัสดิการแห่งรัฐนี่ มาอยู่นี่เป็นผู้ถือหุ้น ครับ เสร็จปุ๊บบริษัทนี่มันมีกำไรแม่นบ่ มันบริหารจัดการรถไฟฟ้าเรียบร้อย มันเอามันเข้าตลาด แบบผมที่ผมบอกบริษัทเฮาเข้าตลาดหุ้นคือขึ้น แล้วเฮาสิเฮ็ดจั่งใดให้เอาเครื่องมือคนรวยนี่มาแบ่งคนจนใช้ได้นี่ ครับ ก็เอาอย่างนี้ล่ะเว้ย ก็เฮ็ดแบบอย่างนี้ คันเว้าง่ายๆ โมเดลง่ายๆ ก็คือว่า ปตท. กำลังจะเข้าตลาด แล้วเอาพี่น้องไปเป็นผู้ถือหุ้นด้วย ครับ แล้ว ปตท. ก็เข้าตลาด หุ้น ปตท. จาก 63 บาท กลายเป็น 400 บาท โอ้ พี่น้องขายหุ้นทิ้ง พี่น้องได้เงินไปแก้ปัญหาชีวิตของพี่น้องได้ ทำนองนั้น ครับ ขอนแก่นก็เฮ็ดแบบเดียวกัน คล้ายๆ แบบนั้น แต่สมัย ปตท. 2 วินาทีหมดเด้ เดี๋ยวของ ของ ปตท. นี่ ครับ คันย้อนไปตอน ปตท. เข้าตลาดนี่ หุ้นราคา 36 บาทนี่ กูบ่ทันกด กดบ่ทัน บ่มี คือ เปิดเว็บก็บ่ทัน คือซุมผู้มีอำนาจเขาอุบอิบไปหมดแล้ว ก็คือว่าเขาบ่คิดฮอดไทบ้าน เขาบ่ได้คิดฮอดไทบ้าน โมเดลในการพัฒนามันยากตรงที่ว่าเขาลืม เขาลืมไทบ้าน เขาลืม NGO ครับ เขาลืมคนที่ไปกากบาทให้เขา ส่วนใหญ่สิเป็นอย่างนั้น กาแล้วกาเลย แม่นบ่ ครับ เพราะฉะนั้นก็คือโมเดลขอนแก่นก็คือเฮาบ่ลืม หมายความว่าเฮาเฮ็ดให้ผู้ใด เฮาบ่ได้เฮ็ดให้กลุ่มทุน เฮาเฮ็ดให้ไทบ้าน ซุมพี่น้องเฮา เพราะฉะนั้นมันก็สิเกิดโมเดลแบบนี้ขึ้นในขอนแก่นที่เฮากำลังเดินหน้าอยู่ ตอนนี้ขั้นตอนฮอดไสก็คือขั้นตอนก็คือฮอดการไปกู้ยืมเงินจากต่างประเทศมาสร้างรถไฟฟ้า อ๋อ แม่นบ่ ครับ คราวนี้ประเด็นมันก็คือเห็นบ่ มันบ่แม่นรถไฟฟ้าแม่นบ่ ครับ มันเป็นเครื่องมือแก้จน รถไฟฟ้าเป็นเครื่องมือส่วนหนึ่ง ส่วนหนึ่งเพื่อให้ คือรถไฟฟ้าสร้างเมือง เมืองเกิดสมาร์ทซิตี้ PM 2.5 ลดลง CO2 ลดลง อิหยังก็เว้าไปตามนั่นล่ะ แต่อีหลีแล้วก็คือว่า เครื่องมือซอยไทบ้าน ให้หลุดจากกับดักเรื่องหนี้นอกระบบ ครับ ตอนนี้จักปีแล้วฮะที่เฮาเคลื่อนเรื่อง 6 ปี 6 ปี ติดโควิดไป 3 ปี แม่นบ่ ติดโควิดก็ถือว่ามัน มันหยุดไปเลย มันหยุดไป 3 ปี เฮ็ดหยังบ่ได้ครับ ครับ ครับ มันก็มาเริ่มต้นอีก 3 ปี แม่น กำลังเริ่มต้นนี่ ตอนนี้เฮาถึง ถึงเดี๋ยวซุมนั้นเขาไปฮ่องกง ไปเซ็นสัญญากู้เงินอิหยังกัน ก็ปล่อยเขาไปเฮ็ด เขามีเวิลด์แบงก์ก็มาเบิ่งอยู่นี่ ครับ ว่าสิซอยบ่ ก็มีคนมาให้กู้อยู่สองคน แม่นบ่ล่ะ คันถ้ามันเกิดขึ้น หน้าตามันสิเป็นจั่งใดอาจารย์ หน้าตาก็คือว่ามันก็สิเกิดสายรถไฟฟ้า มันมีห้าสาย แต่เฮาเฮ็ด ครับ สายเดียวกัน ครับ จากศิลา ครับ แล่นตามถนนมิตรภาพฮอดท่าพระ แม่นบ่ ครับ แล้วก็ตรงข้ามเซ็นทรัลก็สิเกิดอสังหาริมทรัพย์ขนาดใหญ่ขึ้นมา ก็เป็นการขายพื้นที่ บ่แม่นขาย ให้เช่าพื้นที่ แม่นบ่ แล้วก็มีแคชโฟลว์เข้ามา บริษัทที่ของรัฐที่บ่เคยตั้งได้ ที่เฮาตั้งได้ในขอนแก่น ครับ ก็มีกำไร พอมีกำไร 4 ปีก็ พอสร้างเสร็จปีหนึ่ง 2 ปีก็เข้าตลาดหลักทรัพย์ พอเข้าตลาดหลักทรัพย์ก็เอากองทุนคนจนมานำ แม่นบ่ ไทบ้านที่เฮาคำนวณเอาไว้ก็คือว่า ตอนนี้ตัวเลขมันเปลี่ยนไปแล้ว สมัยก่อนหนี้ไทบ้านเฮาเนี่ยแค่ 200,000 กว่าบาทต่อครัวเรือน ครับ ตอนนี้หลังโควิดนี่เป็น 300,000 แล้ว แต่ก่อนเฮาคำนวณว่า สิขึ้นไปเรื่อย แต่ก่อนเฮาคำนวณว่าคันมี 200,000 นี่เพิ่นเหมือนกับไทบ้านนี่ปลดพันธนาการเลยเด้ ส่วงเลยเด้ ส่วงเลยเด้ บ่มีหนี้นี่ ครับ แม่นบ่ ก็คือโดยเฉพาะเป็นหนี้นอกระบบเนาะ เฮาก็เลยกะว่า 200,000 เฮาก็เลยกะว่าให้ไทบ้านเนี่ยสะสมเงินแค่ 20,000 บาท ก็คือ 400 วิจัยนี่บอกไทบ้านซื้อหวยหลายเด้ ครับ เดือนละ 800 บาท ก็บอกเจ้าซื้อแค่เคิ่งเดียวพอ ครับ เอาอีกเคิ่งหนึ่งมา มาสะสมไว้ตรงนี้ พอมันขึ้นมาคนหนึ่งแสนสองหมื่นกว่าบาท สมมุติว่าอัพไซด์เกนก็คือมูลค่าเพิ่มเนี่ยมัน 10 เท่า ครับ นั่นหมายว่าก็ได้คนละประมาณ 150,000 ถึง 200,000 เขาก็ไปถามเพิ่น พ่อใหญ่ คันได้เงิน 200,000 เฮ็ดหยัง โอ้ย จ่ายหนี้แล้วเว้ย แม่นบ่ จ่ายหนี้ พอจ่ายหนี้เสร็จปุ๊บ เอ้า เราเหลือเฮ็ดหยังล่ะ การศึกษา เพิ่นบอก เพิ่นสิไปให้เรื่องการศึกษาลูกหลานเพิ่น ที่เหลือล่ะ อันนั้นเอาไปม่วนแล้ว แม่นบ่ ครับ แม่นบ่ 200,000 บาทกินเหล้านี่ตับแข็งตายเด้ แม่นบ่ คือหลายคนก็ยังติดอยู่ในวงเวียนของหนี้สินนะ เพราะว่าหนี้สินมันหลอกหลอนทุกคน แม่น เพิ่นว่าเป็นหนี้นอนกะหลับบ่เต็มตา แม่น คือ ตื่นมาก็บ่มีความสุข คืออย่างนี้ คันเฮาเฮ็ดอย่างนี้ได้ปุ๊บเนี่ย มันบ่ได้เฮ็ดรอบเดียวเด้ เมื่อกี้สายเดียวแม่นบ่ ครับ ก็เฮ็ดแบบนี้ สายสองก็มาเฮ็ดแบบนี้อีก สายสาม มันโครงการอิหยังก็ตามที่เป็นโครงการขนาดใหญ่ของจังหวัด สายไฟฟ้าลงดินที่ได้เงินน่ะ ครับ ขยะเป็นไฟฟ้าชีวมวลหรืออิหยังพวกนี้ ขยะพวกนี้เฮ็ดได้หมด ซึ่งตอนนี้ขอนแก่นก็มีสายไฟฟ้าลงดินเป็นบางส่วน มีบางส่วน แต่เฮาสิหมายความว่าเฮามีแพลตฟอร์มแล้วเด้ ครับ แม่นบ่ ก็มีแพลตฟอร์มว่ารัฐบาลอนุมัติมาเรียบร้อยแล้ว ทุกอย่างเรียบร้อย ครั้งแรกเฮ็ดไปปุ๊บ โอ้ย สำเร็จเว้ย แม่นบ่ ครั้งที่สองเฮ็ดอีก ไทบ้านแฮ่งมีความยากจนลดลง คราวนี้สิกลายเป็นว่า เมืองสิกลายเป็นว่าไทบ้านสิมีเงินเข้ากระเป๋าหลายขึ้นเด้ คือในกรณีชาวบ้านหลายคนก็อาจจะยังบ่เห็นภาพนะว่า เอ๊ะ ชาวบ้านสิมีเงินเข้ามาได้กำไรจากตรงนี้จั่งใด ครับ ก็คือเฮาคุยกับ กลต. เนาะ กลต. ก็ย้านความเสียหาย ครับ ความเสียหายที่ไปถูกไทบ้าน ถืกคนให้เงิน เพราะฉะนั้นเฮาสิมีสามขั้นตอน ขั้นตอนแรกก็คือว่า เงินที่ไทบ้านสะสมมาเนี่ย เป็นเงินที่ให้เข้าไปในบริษัท KKTS นี่ ในราคาพาร์ ราคาเริ่มต้นเด้ ครับ มันมีสามราคาเด้ ราคาพาร์ ราคา IPO แล้วก็ราคา ณ ที่อยู่บนตลาด ครับ เพราะฉะนั้นก็คือ คนที่ได้ราคาพาร์นี่สิปลอดภัยที่สุด อันนี้อันแรก คือจั่งใดก็บ่เสี่ยง เฮ็ดจั่งใดก็บ่ขาดทุน ครับ เนาะ อันที่สอง คันเข้าตลาดบ่ได้เฮ็ดจั่งใด ต้องเอาเงินคืนไทบ้าน พร้อมดอกเบี้ย 7% ครับ ส่ำกับว่าได้สะสมเงินได้ดอกเบี้ย 7% ได้เงิน 20,000 บาทคืนไป 15,000 คืนไปได้ดอกเบี้ย 7% ก็โอเคตามนั้น หลายกว่าไปฝากธนาคาร หลายกว่าไปฝากธนาคาร ก็เขียนเอาไว้หมดแล้วครับ เพราะฉะนั้นก็คือเฮาต้องดูแล คือ point ก็คือว่าประเทศไทยอะมันสิบอกว่าทุกคนเสมอภาคก็แม่นอยู่ ครับ แต่ยามในสภาพชีวิตกับเศรษฐกิจอีหลีอะ คนบางคนต้องถูกดูแลพิเศษแม่นบ่ ครับ คันเฮาดูแลไทบ้านเฮา ซุมเฮาแข็งแรงขึ้นมาแล้ว เขาก็สิขึ้นมาเป็นคนธรรมดา ครับ ทำมาหากิน เพราะว่าเขาได้โอกาสแล้วแม่นบ่ ปลดหนี้แล้ว ลูกหลานก็เรียนดี เจ้าของธุรกิจก็มีโอกาสเข้าไปในอันเฮ็ดธุรกิจง่ายอย่างงี้ หรือว่าเฮ็ดไร่เฮ็ดนาได้ผลทางการเกษตรได้ดี เพราะฉะนั้นนั่นก็คือภาพรวมของการพัฒนาเนี่ย มันสิแบ่งเป็นสมาร์ทซิตี้เจ็ดด้านแม่นบ่ ครับ แต่เมื่อกี้เฮาเว้าแค่สองจุดหนึ่งเด้ ครับ แต่ยังมีอีก 144 โครงการเนี่ยในนี้ ที่กำลังสิเกิดขึ้น ที่กำลังสิเกิดขึ้น หมายความว่าคันโครงการแรกมันเข้ามาสู่ระบบได้ แม่น มันขยับโตได้ แม่น มันก็สินำโตอื่นๆมาเฮ็ดให้การหมุนเวียนเศรษฐกิจใน ครับ ท้องถิ่นดี ครับ ขึ้น แม่นแม่น ครับ แล้วอย่างตอนเนี้ยเรื่องของรถไฟฟ้าเนี่ยนะครับ หมายความว่ารถไฟฟ้าเอง เห็นหลายคนบอกว่า เอ๊ะ ถนนในเส้นรถไฟฟ้าแล่นเนี่ย มันคาบเกี่ยวกับหน่วยงานหลายส่วน หลายหน่วยงาน หลายองค์กร บางองค์กรกับติดข้อกฎหมายแบบนั้นแบบนี้ ติดความยากแบบนั้นแบบนี้ ครับ อันนั้นก็เรื่องธรรมดาเนาะ ในมิติการเฮ็ดงานบนฐานความร่วมมือกันเนี่ย อันนั้นก็ มันสินำไปสู่การปลดล็อกแบบนี้ ได้ได้ เพราะว่าอันนี้อันเจ้ากระทรวงเนาะ ครับ ทั้งเจ้ากระทรวงทั้งหน่วยงานต่างๆ ก็คุยกันมาเป็นคณะกรรมการกันมาตั้งโดนแล้ว เพิ่นก็รู้ว่าอันนี้พื้นที่นี้ต้องใช้ ยามสิใช้อีหลีสิต้องมีกระดาษอีหยังมาแหน่ มีอีหยังมาแหน่ ผู้ใดอนุมัติแหน่ อีหยังอย่างเงี้ย มันก็เริ่มคุยกันมาแล้ว เฮาก็รู้หมดว่า เอ้า สิเฮ็ดจั่งใดให้มันแม่นเฮ็ดได้นี่ ก็คือบ่แม่นว่ายังบ่เว้ากันเด้ ครับ มันเว้ากันมา 3-4 ปี อ๋อ อันนี้ 4-5 ปี เคลียร์กันเบิดแล้ว เคลียร์กันแล้ว ในพื้นที่ที่มัน ในพื้นที่นี่มันเคลียร์กันแล้ว แต่ปัญหาก็คือ โสเหล่กันจักหน่อยหนึ่ง โสกันจักหน่อยว่า ผมอยากเอาลงบนดิน ครับ อันเจ้าของพื้นที่บอกมึงยกลอย อย่างเงี้ยก็คือบ่แม่นว่าบ่ให้มา มาได้ แต่ขอให้ยกลอยอะ ข้างล่างเพิ่นอยากสิเฮ็ดเนี่ย ที่กลับรถอิหยังก็ว่ากันไป แต่เฮาก็บอกว่าคันลงบนดินมันสวยเด้ เมืองมันสิสวย ครับ แม่นบ่ ขอนแก่นสิได้เบิ่งแล้วดูทันสมัย คันยกลอยมันเบิ่งแบบรถรางเนาะ อิหยังอย่างงี้ก็ ครับ บ่ อันนั้นมันบ่แม่นประเด็นใหญ่ มันบ่แม่นประเด็นใหญ่ มัน อยู่สิเป็นรายละเอียดยิบย่อย มันอยู่รายละเอียด คันเฮายอมว่ายกลอยก็ยกลอยไป ต้นทุนเพิ่มขึ้นจักหน่อยนึง ครับ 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 บัดนี้ พอในเชิงคอนเซปต์มันมาได้ปานนี้ คันแม่นภาพที่สิเห็นมันเกิดขึ้น คนขอนแก่นว่า เอ๊ะ สิได้ขึ้นรถไฟยามใด อันนี้เฉพาะรถไฟฟ้านะอาจารย์ครับ คือขึ้นยามใดนี่อีก 3 ปี ขอนแก่นมีสองรถไฟฟ้าเด้ ฮู้บ่ บ่ อาจารย์ รถไฟฟ้าแรกก็คือรถไฟฟ้าที่เฮาคุยกันเมื่อกี้นี่ ครับ 26 กิโลแล่นเนี่ย เข้ามาในมออย่างเงี้ย แนวตรงตามถนนเนี่ย มิตรภาพ แนวมิตรภาพ แล้วก็แล่นอ้อมในมอออกไปเนี่ย ต่อไป มข. มีรถไฟฟ้าเด้ เฮ้ย ผู้ใดสิบ่มาเรียน มข. เนาะ อยากมาเรียน เอาแม่ง ครับ ผ่านหน้าคณะเฮานี่เหรอ ครับ คราวนี้ก็คือว่าอันโครงการรถไฟฟ้าที่สองเป็นโครงการรถไฟฟ้าวิจัย ก็คือว่าเป็น มทร. อีสาน อ๋อ มหาวิทยาลัยราชมงคลอีสาน เฮ็ดงานวิจัย เฮ็ดรถไฟฟ้ามา ครับ เพิ่นให้งบมา กระทรวง อว. เนาะ ตอนนี้ให้งบมาแล้ว เรียบร้อยแล้ว เป็นคันเรียบร้อยแล้ว ครับ คราวนี้รถไฟฟ้าบ่แม่นรถยนต์เนาะ แล่นบนถนนบ่ได้เนาะ ครับ เพิ่นก็เลยต้องให้งบมาเพิ่ม RU เราเรียก RU Research Utilization ครับ เอางานวิจัยไปใช้งานเบิ่งดู เนี่ยเฮาก็เลยเสนอ อ้อมบึงแก่นนคร 4 กิโล แม่นบ่ ครับ เพิ่นก็บอก เออ ดีนะ วันที่ 17 นี่ วันจันทร์นี่สิมา เปิด บ่แม่นสิมาให้งบ อ๋อ คณะกรรมการ บพข. จะมาขอนแก่น ครับ เพิ่นก็สิมาเบิ่งพื้นที่แล้วก็งบให้เฮา ครับ ก็คือบักนี้ล่ะที่เป็นบักแรก แต่บักนี้ที่เป็นการ เป็นโมเดล บักรอบบึงนี่ บักแถมรอบบึงนี่สิเป็นโมเดลเรื่องว่าศูนย์การเรียนรู้เรื่องระบบรางของโลก เอ้ย โทษนะ ศูนย์การเรียนรู้เรื่องระบบรางของประเทศไทย ต่อไปนี่ซุมเอนจิเนียร์ เออร์เบิร์น อาร์คิเทคเจอร์ หรือแม้แต่การบริหารจัดการมหาลัยต่างๆ ต้องมาขอนแก่นเด้ ครับ มาเบิ่งงาน โอ้ รถไฟฟ้า เฮาเฮ็ดรอบบึง 4 กิโลนี่ มีรางรถไฟทุกชนิดในโลกนี่เด้ ใช่ไหมว่าสอนเด็กน้อยเดี๋ยวผมสอนเด็กน้อยแม่นบ่ สอนเด็กน้อยคันให้ไปเบิ่งของจริงนี่มันจำเลยเด้ ครับ แต่คันเบิ่งรูปในตำราเนี่ยจำบ่ได้เด้ มีรางอีหลี 4 กิโล แบบประเภทปลูกหญ้าได้ 1 กิโล สแลบออนกราวด์ เป็นแบบพื้นเรียบเป็นปูน 1 กิโล เป็นแบบแอสฟัลต์ 1 กิโล เป็นแบบหินโรยทางบาลาสต์ไทป์หรืออย่างพวกนี้ 4 กิโล มันก็สิครบตามองค์ประกอบพื้นที่ แม่น ที่รถไฟฟ้าสิ แม่น ผ่าน แล้วก็คือองค์ประกอบของระบบราง แล้วก็ยังมีระบบเขาเอิ้นว่าอาณัติสัญญาณ ซิกแนลลิง คือหยังครับอาจารย์ อาณัติสัญญาณก็คือ รถไฟนี่เจ้าของบ่ได้ขับเองเบรกเองเด้ บ่คือรถยนต์เด้ มันต้องรู้เด้ รถไฟเห็นดากกันนี่ต้องตำกันเด้ ครับ คันรถไฟแล่นมารถไฟมันเบรกเทื่อหนึ่ง 2 กิโลเด้ รถไฟใหญ่เฮา อ๋อ ระยะเบรกมัน ระยะเบรกมันต้องมีอาณัติสัญญาณ มีคนบอกว่า เอ้ย รถอยู่ทางหน้าเด้อ อย่าฟ้าวไปเด้อ อย่างงี้ เลี้ยวเดี๋ยวสลับรางจังซี่ ครับ อาณัติสัญญาณก็เขาก็มาเบิ่งได้เด้ แล้วก็ยังมีโรงซ่อมบำรุงอีกเด้ มาเบิ่งว่าซ่อมรถไฟจังใดเนี่ย แม่นบ่ ครับ เขามาฮอดขอนแก่นเขามาดูงานก็อ้าว ซุมบริหารจัดการก็มาเบิ่งว่าขอนแก่นบริหารจัดการเรื่องระบบรางยังไง นี่อันแรก อันที่สองก็เอาซุมเอนจิเนียร์มาเบิ่ง โอ้ เขาซ่อมรถไฟกันจังใด ครับ อันที่สามก็บอก โอ้ คนมาเบิ่งเรื่องการบริหารจัดงาน เรื่องอันเราเรียกว่าคอนโทรลเซ็นเตอร์เนาะ ครับ ก็สิเป็นคล้ายๆแบบห้องนี่ละ เป็นมีทีวีว่ารถไฟแล่นจังใด ระบบ แม่นบ่ ปฏิบัติการมันเป็นจังใดแน่ เสร็จปุ๊บก็คือ มอนิเตอร์จังใด อันนั้นก็เอิ้นคนมาเบิ่ง หมดประเทศต้องมาขอนแก่นเลย เพราะฉะนั้นขอนแก่นก็สิเป็นศูนย์กลางของการ ระบบราง ระบบราง แม่น แม่น ซึ่งหลักการอาจจะเป็นโมเดลแรกของประเทศ โมเดลแรก ในท้องถิ่น แม่น ส่วนใหญ่ประเทศเรามีหลายเด้แบบนี้ แต่เป็นรถไฟของเล่นแล่นบนโต๊ะ ครับ ในงานวัดก็พอมี ครับ รถไฟของเล่นแล่นบนโต๊ะนี่ มหาลัยต่างๆ เขาก็ซื้อมาอยู่ ครับ แต่อันนั้นเด็กน้อยเบิ่งแล้วบ่เข้าใจ แล้วก็รางต่างๆ นี่สามารถเฮ็ดงานวิจัยได้นำ ครับ อย่างเช่นบอกว่าผมอยากจะทดลองเรื่องอันนี้เกี่ยวกับรางรถไฟมันสิดีขึ้น มันสิประหยัด ก็มาเฮ็ดบนรางนี่ได้เด้ ครับ อยู่ดีๆ ไปเฮ็ดรางการรถไฟเขาก็บ่ให้เด้ อยู่ดีๆ ไปเฮ็ดรางของอันกรุงเทพ BTS นี่ ครับ เขาก็บ่ให้เด้ ครับ แม่นบ่ล่ะ นั่นล่ะ นั่นล่ะ อันขอนแก่นก็สิมี เขาเอิ้นว่าแทรมน้อย ขอนแก่นสิเอิ้นว่าแทรมน้อย ครับ รอบบึงแก่นนคร แล้วเมื่อกี้อัน 26 กิโลอันใหญ่ เขาก็เอิ้นว่ารถไฟฟ้ารางเบาจังหวัดขอนแก่นเนาะ อันนี้เฉพาะเรื่องของรถไฟฟ้า ครับ คันมันเกิด แต่แนวโน้มก็จะเกิด แนวโน้มคือ sooner or later sooner or later ก็คือไม่ช้าก็เร็ว มันเกิดอยู่แล้ว ตอนนี้มัน ครับ ไปฮอดมื้อมันต้องเกิดแล้วล่ะ เพราะฉะนั้นท้องถิ่นก็ต้องเตรียมพร้อม ท้องถิ่นตอนนี้มีการเตรียมพร้อม ก็คือเขามีการ เวทีขอนแก่นที่เว้าเรื่องคมนาคม เรื่องสมาร์ทซิตี้ เรื่องอย่างพวกนี้ เวทีของเขาเนี่ย ขอนแก่นอย่างที่บอก เวทีนี่มีหลาย ครับ ขอนแก่นนี่เป็นเมืองแห่งการคุยกัน แล้วบอกเครือข่ายเฮา ระบบนิเวศของการเชื่อมโยงของเมือง เมื่อกี้เฮาเว้าแค่ห้าก้อนแม่นบ่ ครับ เฮาเว้าแค่ห้าก้อน อีหลีห้าก้อนนี่มันแตกออกไปเป็นแบบอีกหลายเลยเด้ หน่วยงานที่เว้ากันในขอนแก่นนี่ก็อย่างเช่น NGO NGO ก็แตกไป พอช. ไปอีหยังอีกตั้งหลาย ครับ เอกชนก็ยังมีอันนั้นอีก คนนี่กลายเป็นห้าเจเนเรชันเด้อ อันผู้เฒ่า ผู้เฒ่าก็ต้องเว้า เด็กน้อยก็ต้องเว้า LGBTQ ก็ต้องเว้า เอกชนก็ต้องเว้า ข้าราชการก็ต้องเว้ากัน ครับ นั่นเวทีขอนแก่นนี่เฮาสิมีระบบนิเวศของการเชื่อมต่อและการสื่อสารเนี่ยที่เอิ้นว่าถือว่าบริษัทขอนแก่นพัฒนาเมืองล่ะ เป็นคนค่อยๆเชื่อมโยง โดยใช้อันซุมอาจารย์ กับซุมนักศึกษาของโคราช ครับ ไปเฮ็ดเวทีให้อย่างเงี้ย มันก็สิเกิดการลึงกัน ฮู้จักกัน ครับ ยามคุยกันแบบเมื่อกี้ก็เพิ่งโทรมา เฮียครับ ผมสิเฮ็ดปิดเทอมสร้างสรรค์อีก เขาให้งบมา อันขอนแก่นพัฒนาเมืองให้งบแหน่ แล้วก็ซอยเชื่อมต่อกับซุมผู้เฒ่าให้แหน่ ซุมผมไปฮอดซุมผู้เฒ่าบ่ได้ ซุมเฮียรู้จักซุมผู้เฒ่าดี ครับ เฮียไปเชื่อมให้แหน่ อย่างงี้ ครับ มันก็นี่ล่ะขอนแก่นครับ คันแม่นเฮาถอดบทเรียนในช่วง 6 ปีที่ผ่านมา อีหยังคือปัจจัยสำเร็จที่เฮ็ดให้ท้องถิ่นมันคอนเนคกับองค์กรอื่นๆ แล้วก็นำไปสู่เมกะโปรเจกต์ที่จะเกิดขึ้น มันเริ่มจากการ อย่างแรกคือสารเสวนา สารเสวนานี่มันเป็นคำที่มีกระบวนการเด้ ครับ ไปเฮาเฮ็ดเวทีแม่นบ่ เฮาเฮ็ดเวทีนี่มันสิต้องมีกระบวนกรแม่นบ่ แม่นครับ ค่อยๆพาเพิ่นคุยกันเนาะ คันบ่มีกระบวนกรเนาะ คุยไปคุยมามันทะเลาะกันเด้ แม่นบ่ ครับ กระบวนกรต้องดี เฮามีกระบวนกรที่ดีปึ๊บ ขอนแก่นเริ่มจากการคุยกันหลาย เราบ่แม่นรุ่นเฮา อันเรื่องการคุยกันนี่เริ่มมาตั้งแต่ 20 กว่าปี เกือบแม่น 20 กว่าปีที่แล้วที่คุยกันมา มันเป็นแค่คุยซื่อๆ ยังบ่มีแอคชั่น พอคุยกันหลายขึ้นมาปุ๊บเนี่ยมันเกิดหยัง ฮู้จักกัน ฮู้จักกันเนี่ยมันมีวิชั่นเดียวกันเด้อคราวนี้ เมืองที่ดีคืออะไร มันเริ่มเข้าใจ เมืองที่ดีคืออะไร มันเริ่มมีวิชั่นคล้ายๆกันขึ้นมาแล้วแม่นบ่ ครับ พอวิชั่นคล้ายๆกันขึ้นมาเรียบร้อยปุ๊บก็เกิดอีหยัง เกิดการยืดหยุ่น ยืดหยุ่นก็คือ แต่ก่อนโอ้ยกูบ่มักบักนี่เด้ แม่นบ่ แม่น พอเว้ากันไปเว้ากันมา เอ้าบักนี่มันก็มักขอนแก่น เอ้าไอเดียมันก็ดีอยู่ตัวนี้ แม่นบ่ บักนี่ก็กูบ่มักบักนี่เด้ คือตอนแรกนี่ชัดเจนเด้อาจารย์ ยังท่าทีของแต่ละองค์กรเนี่ยบ่ค่อยถือกันอยู่แล้ว โดยปกติ แม่น ของลักษณะองค์กร ต่างองค์กรก็สิ แม่น มันสิ ขิงกันอยู่แล้ว แข่งกัน ขิง มันสิขิงกัน เออ แต่ว่าความสำคัญว่า เอ๊ะ จริงๆ ของขอนแก่นเฮา ว่ามันต้อง เคลียร์ความ จับไปอยู่ในเวทีเดียวกัน เออ อ๋อ จับไปอยู่ในเวทีเดียวกัน เราก็มีโจทย์ที่เป็นเมืองขอนแก่น บ่แม่นโจทย์ว่าเจ้า โจทย์เจ้าหรือโจทย์ข่อย โจทย์คือประเทศไทยและเมืองขอนแก่นอย่างเงี้ย พอโจทย์มันใหญ่ปุ๊บเนี่ย เมืองน่าอยู่อย่างเงี้ย สมัยก่อน เมืองน่าอยู่ ทุกคนก็ออกความคิดเห็นไปหาตรงนั้นเด้ บ่แม่นไปด่าบักนี่เด้ ครับ มันก็สิออกความคิดเห็นขึ้นข้างบน เฮาก็สิเข้าใจบักนี่ เออ มันก็มีจุดร่วม และสงวนจุดต่าง มันก็สิเกิดเรื่องนี้ขึ้นมา เพราะเกิดสารเสวนา เกิดการเรียกว่ายืดหยุ่นเรียบร้อย สุดท้ายอีหยังรู้บ่ อีโก้มันหาย บักอีโก้นี่ละ มันลืม ตัวดี ข้าว อีโก้มันลดลง เพราะว่ามันเห็น มันเห็นว่า เออ เป้าหมายร่วม เห็นความสำคัญร่วมกัน เออ เฮ้ย เฮามาทะเลาะกัน เฮามาขิงกันบ่ได้เด้ แม่นบ่ แล้วก็มีตัวอย่างคนเฮ็ดให้เบิ่ง แม่นบ่ อย่างขอนแก่นพัฒนาเมืองก็เฮ็ดให้เบิ่งโดยแบบบ่ได้ว่าต้องเอาข่อยเป็นสื่อแรก เจ้าเฮ็ดโลด เจ้าเอาเครดิตไปเลย อย่างนี้ อย่างมันก็เริ่มเห็นว่าทุกคนก็เริ่ม ขอนแก่นก็เลยค่อยๆลุกขึ้นมาเป็นแผงเด้ นะ LGBTQ แม่นว่าก็ ครับ ขึ้นมา อันนี้ก็ขึ้นมา เด็กน้อยก็ขึ้นมา ขึ้นมา คือทุกคนกลายเป็นแผงการพัฒนา ขยับกันทั้งแผง มันใช้เวลา 5 4 5 6 ปีอย่างนี้ แต่มันก็คือว่าคุ้มบ่ คุ้ม ครับ 4-5-6 ปีนี่ถือว่ามาเร็วบ่สำหรับในขอนแก่น ผมก็คิดว่ามันได้ฐานเดิมนำ ครับ แต่มันยากตรงไหนรู้บ่ ตรงไหนอาจารย์ คนชวนคุย อ๋อ อย่างขอนแก่นโชคดีเนาะ มี ครับ แบบอันหยังนะ มูลนิธิอิหยังวะ ขอนแก่นทศวรรษหน้า ครับ พ่อใหญ่อันนักข่าวน่ะ ครับ พ่อใหญ่เจริญรัก ครับ มักพาคุยเลย อยู่ดีๆ ก็จัดเวทีนั่น จัดเวทีนี่ อีกเวทีหนึ่งก็หอการค้าเด้ ครับ อันพ่อใหญ่อันอิหยังน่ะ แบบอีทน่ะ พ่อใหญ่อีท อันประธานหอ ครับ เดี๋ยวก็จัดเวทีนั่น จัดเวทีนี่ แล้วก็เทศบาลก็มีเวที สภาอุตสาหกรรมก็มีเวที ซุมท่องเที่ยวก็มีเวที ยามจัดปุ๊บก็แห่กันไปเด้ ก็เจอกัน ก็ได้เว้าเรื่องท่องเที่ยว ได้เว้าเรื่องธุรกิจ ได้เว้าเรื่องอุตสาหกรรม ได้เว้าเรื่องเมือง ขึ้นมาปุ๊บแต่ละเมืองคนมันก็เริ่ม โอ้ เราก็ เฮาเจอกันหลายๆ เวที เฮาก็ เออ เอ้ย เอ้ย ไอเดียมันนั่นละ เอาตามนั่นละ เออ เออ อย่างนั้น แต่ว่าเฮาพ้อกันดู เฮาก็ฟังกันหลายขึ้น แม่น แม่น แล้วก็เห็นภาพร่วมกันหลายขึ้น แม่น เพราะเฮาเว้าเป็นเป้าไปข้างหน้า แม่น บ่แม่นว่าเป็นเป้าของฉัน บ่แม่นของฉัน อันนี้กลายเป็น we เด้ บ่แม่น me เด้ บ่แม่น ME เด้ เพราะฉะนั้น สลับ สิ่งแรก W ขึ้นมา ที่ควรเกิดขึ้นคือว่ามันต้องหาแนวร่วม ร่วมกันให้มันได้ บ่ บักพาคุยนี่สำคัญที่สุด ครับ บักกระบวนการ ขอนแก่นโชคดีมี ครับ มีสามสี่หน่วยงานที่ผมกล่าวขึ้น ครับ แม่นบ่ แล้วก็มันก็เลยเห็นบ่ เฮ็ดหยังหน่วยงานราชการอยากเฮ็ดโครงการหยังก็มาแต่ขอนแก่นเด้ เอาขอนแก่นก่อน เพราะว่ามันเอิ้นมาแล้วมันมากันหมดเด้ มันมาง่ายแม่นบ่ แต่คันไปเมืองอื่นนี่เอิ้นบักนี่บักนี่บ่ถืกกัน บักนี่บ่มาอย่างเงี้ย คันบักนี่มา บักนี่บ่มาอย่างเงี้ย ครับ มันสิมีซุมแบบยังมีอีโก้สูงอยู่ เพราะฉะนั้นขอนแก่นนี่มันบ่มีประเภทแบบ คันผมมาบักนี่บ่มาอีหยังบ่มีเด้ เพราะฉะนั้นขอนแก่นมันเลยเป็นเมืองว่า possible เพราะฉะนั้นแนวโน้มในอนาคตขอนแก่นเนี่ยอาจจะเป็นเมืองที่มีรถไฟฟ้าเป็นจังหวัดแรกของไทย อาจจะ นอกจากกรุงเทพนะ เออ แนวโน้ม นอกรอบกรุงเทพ นอกกรุงเทพ อาจสิเป็นเฮา แต่อันนี้เด้อ เว้าอีหลีเด้อ ครับ เฮาบ่ได้แข่งกันว่ามี จังหวัด ก่อน ไหน มีก่อนหรือมีหลังเด้อ ครับ คือเฮาแข่งกันที่เป้าหมายของ 20 ปีของขอนแก่นเด้ แม่นบ่ บ่แม่นว่าเฮาบ่ต้องไปแข่งกับผู้ใดว่า เห็นบ่ บักนั่นเขา เมืองนั่นเขาเฮ็ดไปก่อนแล้ว เขามีอันนั้นอันนี้ เรื่องของเจ้า คืออีหลีแล้วเนี่ย เฮาต้องรู้ว่า need เด้ ครับ บ่แม่น want เด้ เมืองนี่ส่วนใหญ่มักย้านเสียหน้าเด้ เมืองนั่นเขามีแล้ว เฮาคือบ่มี ฟ้าว ฟ้าว ฟ้าวแม่ เฮาคือบ่เฮ็ดอันนั้นคือเขา เพราะว่าเฮา want เฮา want เด้ ครับ แต่เมืองเจ้าของอีหลีมันบ่ need อันนี้เด้ เอาไปเฮ็ดหยังก็บ่รู้ เห็นเขามีก็อยากมีส่ำนั่นล่ะ ไทบ้านเฮา เพราะฉะนั้นเฮาต้องเอิ้นอีหลีว่าแผน 20 ปีของขอนแก่นนี่ มีแต่ need ของขอนแก่นเด้ ทำไมเราต้องมีท่าเรือบก ทำไมเราต้องมีศูนย์ประชุมที่อันอยู่ข้างโลตัสน่ะ ครับ ไคส์น่ะ เป็นหยังเฮาต้องมี ครับ เฮาเป็นเมืองไมซ์ ครับ เฮาเป็นเมืองไมซ์ซิตี้ แต่บ่มีศูนย์ประชุมบ่ได้ เฮาก็ผลักดันศูนย์ อันนั้นคือ need ของขอนแก่นเด้ ครับ เป็นหยังเฮาต้องมีอันท่าเรือบก ย้อนว่าเฮาสิมีอุตสาหกรรม เฮาต้องส่งออก เฮาต้องการท่าเรือ แต่ท่าเรือบ่มีก็เอาท่าเรือบกมาใส่ ครับ เพราะคำสำคัญที่สุดก็คือว่าแผน 20 ปีของขอนแก่นเนี่ย มันเป็น need ของเมือง เพื่อให้ไปเสริมเป้าหมายแค่สามเป้าหมาย หนึ่ง ความโปร่งใส สอง ความยากจนต้องหายไป สาม โอกาสของคนในจังหวัด ความเท่าเทียมของโอกาส แค่สามเรื่องพอ ความเท่าเทียมของโอกาสคือหยัง ไทบ้านเนี่ย ขอนแก่นเนี่ย ต้องมีโรงเรียนดีๆ เด้ เด็กน้อยนี่ไปเรียนหม่องใดก็ได้คุณภาพดี ไทบ้านที่แบบอยากเฮ็ดธุรกิจกับการเข้าถึงแหล่งทุน แม่นบ่ ครับ แม่นบ่ โอกาสต่างๆ พวกนี้ โอกาสการเข้าถึงอาหารปลอดภัย โอกาสของการทำธุรกิจ โอกาสของการเรียน โอกาสของการมีชีวิตอยู่ที่ดี เพราะฉะนั้นขอนแก่นก็เลยเกิดภาพใหญ่แบบภาพเป็นการพัฒนาภาพใหญ่ เราไปตามที่เว้าตอนแรกเนาะ ครับ เพราะฉะนั้นการที่ขับเคลื่อนเมืองของเฮาไปข้างหน้านี่ มันบ่อาจสิได้วางแผนแค่ปี 2 ปีได้ แต่ว่ามันบางอย่างเนี่ยมันต้องวางแผนยาวๆ ขอนแก่นมีแผน 20 ปีเรียบร้อยแล้ว เพราะฉะนั้นเฮา เราแผนขอนแก่น 20 ปีกลายเป็นกฎหมาย เออ ขอนแก่นเฮ็ดเป็นอันแผนพัฒนาจังหวัด 20 ปีเนี่ย 144 โครงการเนี่ย แม่นบ่ ครับ ที่สิเกิดขึ้น เออ ที่สิเกิดขึ้นนี่เฮ็ดเรียบร้อยแล้วเด้ ครับ แม่นบ่ ก็ตอนนี้สภาพัฒน์เพิ่นมาเห็น เออ ดีเว้ยแบบนี้ ให้คนฝันเว้ย ครับ ก็เลยบอกว่า ได้ออกแผนกฎหมาย พรด. ว่าด้วยการบูรณาการการพัฒนาออกมาปี 2-3 ปีที่แล้ว แม่นบ่ล่ะ ครับ พอออกมาเรียบร้อยปุ๊บก็กลายเป็นว่าทุกจังหวัดแม่นว่าผมเป็นคณะกรรมการนำ ครับ ตอนออกกฎหมายอะ ผมเป็นคณะกรรมการนำ กลายเป็นทุกจังหวัดต้องฝันเด้ ครับ 20 ปีข้างหน้าอยากเป็นหยัง ทุกจังหวัดต้องฝันเด้ ครับ ตอนแรกให้ฝันเป็นก่อน ครับ แต่เงินนี่เดี๋ยวว่ากัน เงินเดี๋ยวงบประมาณเดี๋ยวว่ากัน เดี๋ยว คนมันต้องมีความหวังกับบ้านกับของที่สิ แม่น เติบโตไปข้างหน้า แม่น บ่แม่นขี้เดียดให้บ้านเจ้าของแล้วหนีไปอยู่หม่องอื่น เพราะฉะนั้นในฐานะที่เฮาเฮ็ดงานท้องถิ่น เฮ็ดงานชุมชน เฮ็ดงานทางเอกชน เฮ็ดงานพัฒนาในมิติต่างๆ เองก็ต้องมาร่วมกันในการสร้างความหวังความฝันนี่ให้มัน แม่น เกิดขึ้น ขอนแก่นนี่เป็นเมืองที่แบบมีอารมณ์อีกแบบหนึ่งเด้ แม่นบ่ อารมณ์แบบ ครับ มีความหวังเด้ มีอนาคตเด้ โอ้ย ไผเห็นก็อยาก โอ้ย อยากมาอยู่ขอนแก่น คือ อยากมาอยู่ขอนแก่น คือแบบมีอารมณ์ มีความหวัง มีอนาคต เหมือนกับมันเมืองที่แบบคิดแล้วมันทรงสิเป็นไปได้เว้ย แม่นบ่ ครับ เมื่อกี้เฮาเว้าฮอด 144 โครงการแม่นบ่ ครับ ปัญหาคือเอาเงินอยู่ไสมาเฮ็ดเนาะ ครับ เมื่อกี้จำได้ว่าเอาเข้าตลาดนะ บริษัทเอาเข้า ครับ ตลาดหลักทรัพย์ไปแล้ว ครับ อันนั้นแก้ปัญหาความยากจนไปแล้วแม่นบ่ ครับ แต่บริษัท KKTS อะ ที่เป็นบริษัทของเทศบาลนะ ครับ กลายเป็นบริษัทในตลาดหลักทรัพย์เด้ มีเวลหรือมีความมั่งคั่งเนี่ยบักหลายหมื่นล้านเด้ ครับ ก็นั่นละ นั่นก็คือกระเป๋าเงินที่สิมาพัฒนา 144 โครงการในอนาคต ตอนนี้กระเป๋าเงินเฮาพร้อมแล้ว บ่ กระเป๋าเงินกำลังเฮ็ดเด้ กำลังเฮ็ด กำลังสร้าง มันต้องเข้าตลาดจนแล้วอีก 4 ปีข้างหน้า ครับ แม่นบ่ พอแล้ว KKTS มีกระเป๋าเงิน คือจังหวัดมีกระเป๋าเงินของเจ้าของเนี่ย ครับ บ่แม่นว่าสิไปขอรัฐบาลกลางนี่ ขอเพิ่น เพิ่นก็ยาก เพิ่นเด้ เพิ่นก็บ่มีเงินเด้ โอ้ เสียเงินเสียน้อยเจ้า แต่ แม่น ข้อยก็ยังยาก แม่น อยู่เด้ มีแต่แผน ครับ สู้ก็ท่านคนฟังเนาะ ครับ เอาเมื่อกี้ 144 เอาเงินใส่เฮ็ดก่อน นี่แล้วเตรียมไว้หมดแล้ว ฮอด 4 ปีข้างหน้า 5 ปีข้างหน้า เข้าตลาดเรียบร้อย ก็มีกระเป๋า เกิดไอ้บริษัทของท้องถิ่น ที่มีเงินหลายหมื่นล้าน มาซอยกันพัฒนาจังหวัดได้ เพราะฉะนั้นแนวโน้มในการพัฒนาท้องถิ่นเอง ท้องถิ่นก็จำเป็นต้องหาเงินมาจัดการกับของเอง อันนี้เป็นการทลายข้อจำกัดของประเทศนำเด้ เข้าใจปะ ครับ หนี้สาธารณะ ครับ ห้ามเกิน 60 เปอร์เซ็นต์ 62 เปอร์เซ็นต์ ครับ เพราะฉะนั้นประเทศไทยมื้อนี้ต่ำเพดานแล้วเด้ บ่แม่นสิทะลุแล้ววะอาจารย์ มันสวดไปนิดนึง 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 ตอนช่วงโควิด แต่เขาก็ยกขึ้นไป แต่ตอนนี้กดลงมากอะ ครับ เขามีตัวนี้ คันมีตัวนี้ เขาสิไปยืมเงิน กู้เงินมาเพิ่ม รัฐบาลกลางสิไปกู้เงินมาเพิ่ม แล้วมาให้ท้องถิ่นพัฒนานี่ บ่ได้ ไม่มีทางเป็นไปบ่ได้ แต่การเฮ็ดโมเดลแบบขอนแก่นเมื่อกี้ ก็คือบริษัทของรัฐท้องถิ่นไปกู้เงินมาเป็นหมื่นล้านมาพัฒนาจังหวัด เขาบ่นับเป็นหนี้สาธารณะเด้ เพราะฉะนั้นก็คือโมเดลในการแก้ไขปัญหาอย่างงี้ คันไปทารัฐบาลกลางไปกู้เงินมาให้แหน่ ผมเขียนแผนเรียบร้อยแล้ว ครับ เพิ่นก็บอกยาก กูก็ยังยากอยู่นี่ เพราะฉะนั้นนี่เป็นโอกาสที่ดี เป็นช่องทางที่ดีที่ มันเป็น new growth จัดการกับของได้ new growth engine ของประเทศไทย เพราะฉะนั้นก็คืออย่างขอนแก่นเฮ็ด เชียงใหม่เฮ็ด สุราษฎร์เฮ็ด สงขลาเฮ็ด โคราชเฮ็ด อุดรเฮ็ด แต่ละจังหวัดเกิดบริษัทระดับหมื่นล้านขึ้นมาหลายๆ อย่างเงี้ย ครับ มันผลกระทบต่ออันตลาดหลักทรัพย์ก็มี ผลกระทบต่อชุมชน มันมีเอกสารอันธนาคารชาติเฮ็ดขอนแก่นเอาไว้ ครับ บอกว่าคันแม่นขอนแก่นเฮ็ดรถไฟฟ้านี่ จ้างงานเพิ่ม 17 เปอร์เซ็นต์ ไทบ้านมีงานเฮ็ด 17 เปอร์เซ็นต์ มีเศรษฐกิจโต 1.5 เท่า ซึ่งเยอะมาก 1.5 เท่านี่บ่แม่นขี้ๆ บ่แม่นขี้ๆเลย 1.5 เท่ามัน 50 เปอร์เซ็นต์เนี่ย ครับ ตอนนี้ประเทศไทยโต 2 เปอร์เซ็นต์ เพราะฉะนั้นเศรษฐกิจโต 1.5 เท่านี่มัน โอ้ย อยู่ดีๆ แบบเมืองเปลี่ยนไปเลยเด้ เพราะฉะนั้นนั่นคือ impact ของมันที่สำคัญ หลายๆ ที่พวกเฮาโคราเนาะ วิทยาลัยปกครองท้องถิ่น พวกเฮาซอยกันเฮ็ดมาฮอดมื้อนี้ล่ะเนาะ ครับ ครับ บัดนี้คันมองออกไปจากตัวเมืองขอนแก่นที่เฮาซอยกันขยับมา ครับ ผ่านโมเดลเหล่านี้แล้ว คันเป็นองค์กรปกครองท้องถิ่นเล็กๆ น้อยๆ ระดับตำบล ระดับอำเภอที่บ่ได้ใหญ่แฮงจังซี้ เขาสิต้อง คือ จังใดอาจารย์ ตอนนี้เฮาเอาวิธีการนี่ได้เฮ็ดไปแล้วห้าเวที ครับ ก็คือสานเสวนา Smart City แม่นบ่เขาบอก ครับ แต่มื้อนั้นนี่ อบจ. นี่เพิ่นให้เงิน มาเฮ็ดเวที ครับ Smart Province ก็คือเอาเพิ่นนายอำเภอ 26 อำเภอ เอาอันซุม NGO อยู่ตามอำเภอ เอาไทบ้านตามอำเภอมาเฮ็ดเวทีแบบนี้ ครับ ว่าอำเภอเจ้าคิดว่าเจ้าอยากสิพัฒนาจั่งใด เฮาเฮ็ดไปแล้ว ครับ เฮามีข้อมูลแล้วว่า 26 อำเภอนี่ ผู้ใดอยากเป็นอีหยังแหน่ ฝันของเจ้าคืออีหยัง คันแม่นอีก 4 ปี คันแม่นอันบักบริษัทนี่มันเฮ็ดสำเร็จขึ้นมานี่ มันก็มีกระเป๋าบักใหญ่เด้ล่ะ เอาจังหวัดนี้เฮ็ดแผนมาต่อ ก็มันจะเชื่อมต่อกับแผน 20 ปีที่เป็นกฎหมายเด้ ครับ ก็เฮาก็เฮ็ดหมดแล้ว ก็คือว่าเอา เราเรียกว่านิเวศการพัฒนา ก็คือหน่วยองค์กรต่างๆนี่มาร่วมกัน เอามาเฮ็ดเตรียมแผน 20 ปีขอนแก่นในอนาคตแล้ว แม่นบ่ล่ะ ก็คืออย่างแรกมันก็ต้องแคะบักรถไฟฟ้าขึ้นมา โป้งขึ้นมาปุ๊บ เฮามีกระเป๋า ครับ ไทบ้านเรื่องแก้จนนี่เกิดขึ้น แม่นบ่ คราวนี้มันก็สิไปออกไป 26 อำเภอได้ เพราะ 26 อำเภอ มันก็สิเริ่ม เฮาก็มีกระบวนการหมดแล้วล่ะ คือว่าสิเฮ็ดจั่งใด ครับ แล้วเฮาประชุมไปแล้วสองเทื่อ สองสามเทื่อ อันนั้นก็มีข้อมูลมาแล้ว แม่นบ่ล่ะ ครับ เพราะฉะนั้นก็คือแต่ละอำเภอก็พร้อมที่จะขยับเป็น Smart Province ด้วยกัน หมายความว่ามันก็เคลื่อนไปทั้งในและนอก แม่น บางคนก็บอกว่า ในเมืองและนอก บางคนก็บอกว่าเป็นไข่แดง เฮ็ดแต่ในเมือง บอกบ่แม่น ครับ ขอนแก่น Smart City มันไข่เจียวเด้เฮ้ย เออ มันไข่เจียว มันเชื่อมกันไปเบิด มันไข่เจียวเด้สู ว่ามันบ่แม่นไข่แดง ไข่ดาวเด้ ครับ บัดนี้อาจารย์ครับ คันมองไปจังหวัดอื่นๆ อำเภออื่นๆ ที่บ่ได้เป็นขอนแก่นเนาะอาจารย์ครับ เขาสิมาปลุกพลัง ปลุกใฝ่ฝัน ปลุกสิ่งแบบนี้ให้เกิดขึ้นกับบ้านของได้จั่งใด ยากเนาะ เพราะว่ายากนี่เบิดทางไป บ่ ผมไปเว้าหลายจังหวัดเด้ ครับ เฮาไปเว้าแบบนี้ให้หลายจังหวัดเด้ เฮาไปเว้าจังหวัดนู่น ทางเหนือก็มี ทางอีสานเฮาใกล้ๆเฮาก็มี ติดขอนแก่นเฮานี่ล่ะ ครับ ไปเว้าฮอดภาคใต้ ฮอดภาคกลาง ยามไปเว้าทุกคนก็มีไฟเนาะ โอ้ย อยากเฮ็ด อยาก อยากเฮ็ด สู้สู้สู้ สู้สู้สู้ พอเฮาหนีก็ไฟหมด เออ พอกลับมาฮอดหน้างาน กลับมาฮอดหน้างานก็ โอ้ย สู ระเบียบเห็นนั่นนู่นนี่ บ่ไหวดอก แม่นแม่น ก็คือตรงนี้ล่ะ แต่คันขอนแก่นเฮ็ดแล้วสำเร็จขึ้นมา โป้งขึ้นมาได้เนี่ย ผมคิดว่าเฮามีเครือข่ายอีก 22 จังหวัดที่พร้อมสิเดินตาม เฮามีตำราเขียนไว้แล้ว โคราช โคราชนี่เฮ็ดหนังสือไว้แล้ว ขอนแก่น Smart City ครับ เรามีอีกเล่มหนึ่งยังบ่พิมพ์ ที่ผมเฮ็ดแล้ว แต่ยังบ่พิมพ์ ผมสิพิมพ์ก็ต่อเมื่อมันเริ่มขายหุ้นของคนจนไทบ้าน เปิ้ง มื้อนั้นละ เล่มนี้ออกเลย ทุกคนที่บอกอันนั้นเป็น บ่แม่นครั้งแรกของประเทศไทยเลย ครับ ครั้งแรกของโลก ครั้งแรกของโลก เป็นหยังคือว่าจั่งซั้นอาจารย์ บ่มีการแบ่งปันแบบนี้เกิดขึ้นในโลกจักเทื่อ เออ ส่วนใหญ่มีแต่ เจ้าเคยปั่นกันจังซี่บ่ ประเทศไทย ใหญ่ๆ ประเทศบริษัท เอ้า เจ้าบ่เคยปั่นกันจังซี่เด้ ปั่นกันโดยเอาตลาดทุนนี่มาแบ่งเลย อย่างงี้ ชาวบ้านก็สิมีหุ้นในตลาดหลักทรัพย์ได้ เออ นั่นล่ะ แม่นบ่ เฮาเลยต้องเฮ็ดโมเดลแบบนี้ อันนี้เป็นครั้งแรกของโลกเด้ คันดีไปเบิ่งอันรายการอีหยังนะ The Rise of Intelligence ผมใส่สัมภาษณ์ บักนั่นก็เอา AI เด้ AI ไปเช็คเบิ่งแบบนี้มีหม่องใดในโลกเฮ็ดบ่วะ ครับ Perplexity ก็ตอบว่าบ่มี บัก ChatGPT ก็ตอบว่าบ่มี มันเป็นครั้งแรกของโลกเด้ ที่เฮาสามารถแบ่งความมั่งคั่งของตลาดทุน ที่มีแต่คนรวยเล่นอยู่ มาให้ผู้มีรายได้น้อยได้ ครับ สร้างรถไฟนี่ขี้กะหลุน กระจอก เพราะ ครับ สร้างรถไฟนี่ผมเฮ็ดมาหลายแล้ว เรื่องงาน engineering งานพวกนี้มัน เฮารู้แล้วว่ามันบ่มีอุปสรรค ครับ แต่สิ่งที่เฮาอยากเห็นที่สุด เฮาบ่ได้อยากเห็นรถไฟแล่นในขอนแก่น สิ่งที่เฮาอยากเห็นที่สุดก็คือว่า มื้อที่บักบริษัทของรัฐบาล ไอ้เทศบาลของขอนแก่นเข้าตลาด แล้วแบ่งความมั่งคั่งให้คนจนได้ มื้อนั้นสิเป็นมื้อที่แบบ ทุกคนสิรู้ว่า มื้อนั้นสิเป็นมื้อที่ว่าทุกคนรู้ว่ามันเป็นเรื่องใหญ่ของโลก ทุกคนมื้อนี้ก็ฟังไปก็ เออ มันคือหยัง เออ เออ ยังบ่เข้าใจ เพราะมันหลายมิติเนาะ แต่พอมื้อนั้นปุ๊บ มันสิมีฝรั่ง มีญี่ปุ่น เพราะตอนนี้ฝรั่งญี่ปุ่นนี่เขามาเบิ่งหมดเด้ มื้อสำเร็จนี่เขาสิบอกว่า ป๊าด สูคือเฮ็ดได้ มันสิเข้ารายการเลย ครับ ปาโถ มันสิเข้ากับรายการ มีสารบ้านเฮาเด้ ปาโถ อย่างงี้เลยแหละ ครับ แล้วอาจารย์ครับ ยังเมืองอื่นถึงแม้ว่ามันสิ หมายความว่าเมืองจังหวัดอื่นๆ มันสิมีความยากหลายอย่างเนาะ แต่ว่าเป็นหยังท้องถิ่นเองคือ ไม่สามารถที่จะหยุดฝันเรื่องสิ่งเหล่านี้ได้ บ่ ทุกคนฝันได้ แต่ประเด็นก็คือว่าเฮาต้องเปลี่ยน mindset ของทุกคน อย่างขอนแก่นพัฒนาเมืองนี่ คิดนี่ คิดให้บริษัทขอนแก่นพัฒนาเมืองบ่ บ่แม่นเด้ ครับ คิดให้ไทบ้านเด้ มันถึงออกโมเดลนี้ได้ มันถึงขยับแบบนี้ได้ โคราช โคราชคิดให้เจ้าของบ่ อาจารย์คิดเอาเข้าโตเจ้าของบ่ โคราชต้องคิดเพื่อองค์กรปกครองท้องถิ่น ครับ นักการเมืองท้องถิ่น คิดอะไรอยู่ เลือกตั้งมาได้นี่คิดหยัง คิดให้เจ้าของบ่ เอา คิดให้ชาวบ้าน คันคิดให้ชาวบ้านนี่มันสิออกโมเดลขอนแก่นได้เด้ มันแค่เปลี่ยน mindset paradigm ในความเป้าหมายแค่นั้นเองนะ ฉันมานี่เพื่ออะไร ฉันได้เป็นรัฐมนตรีที่กรุงเทพนี่ มึงมาเฮ็ดหยัง มึงสิมาเพื่ออะไร start with why ครับ คันทุกคน start with why ได้นี่ โมเดลนี่มันเป็นโมเดลที่ง่าย พลิกนิดเดียว อย่าเอาประโยชน์ตนเป็นที่ตั้ง ครับ เอาประโยชน์ของประชาชนเป็นที่ตั้ง เอาประโยชน์ของสังคมเป็นที่ตั้ง ครับ แค่นั้นเอง แค่นั้นเอง มันก็สิเฮ็ดให้ มันสิไหลไปเลยเด้ เฮาเปลี่ยนหน้า แม่น มันสิไหล เปลี่ยนโฉม มันสิเปลี่ยนโฉม มันสิเปลี่ยนวิธีคิดไปหมดเลยเด้ ลูกหลาน ลูกเต้าเหล่าหลานในชุมชน แม่น ก็สิมี mindset ต่อชุมชนเฮาเปลี่ยนไป แล้วก็ ให้ทุกคนมีคนชวนคุยหลายๆ เพราะคุยหลายๆ ก็สิเกิดสามสี่เรื่องเมื่อกี้ ครับ ที่เฮาเว้ากันเนาะ เพราะฉะนั้น คันแม่น vision ego อย่างงี้ ลดลงอย่างงี้ ครับ คันแม่นเฮาถอดบทเรียนตัวสำคัญในการพัฒนาเมือง ในการปลุกพลัง พลังเมือง พลังท้องถิ่นเข้ามาเนี่ย มันก็สิมีเห็นอันที่หนึ่งคือเรื่องของตัวชวนคุยเนาะอาจารย์ แม่น สารเสวนา ชวนคุยกัน เฮาสิเฮ็ดจั่งใดให้คนที่มีความต้องการคล้ายๆกันให้มาคุยกันได้ คนที่มีความต้องการบ่แม่นคล้ายๆกันนะ แตกต่างกันเลยก็ได้ แตกต่างก็ได้ บ่มีปัญหา แตกต่างแล้ว เพราะว่าเมืองหนึ่งผู้เฒ่าก็อยากได้อย่างนี้ เด็กน้อยก็อยากได้อย่างนี้ แม่นบ่ล่ะ เมืองนี้ 20 ปีจะเป็นยังไง ครับ ผู้เฒ่าก็บอกอยากได้แบบนี้ เด็กน้อยก็บอกอยากได้แบบนี้ แล้วเฮ็ดจั่งใดสิเสิร์ฟผู้เฒ่ากับเด็กน้อย ประชาชนราชการอยากได้แบบนี้ พ่อค้าอยากได้แบบนี้ มันสิเป็นเมืองของทุกคนเด้ เฮ็ดจั่งใดสิเอาความต้องการที่หลากหลายเนี่ยมาเมิร์จร่วมกัน แม่น ให้มัน แล้วเฮา เป็นผังเดียวกัน แล้วโคราชกับซุมเฮานี่ไปเฮ็ดเป็นแพลตฟอร์มจนเป็นกฎหมายออกมาแล้ว มีแผน 20 ปี แผนฝันของแต่ละจังหวัด 20 ปี ไปเอิ้นผู้ว่าราชการจังหวัดบอกพวกผมฝันจั่งซี่ ไปใส่ให้พวกผมแน่อย่างงี้ ครับ แม่นบ่ โอ้ มันมีแพลตฟอร์มแล้วเด้ ครับ เฮาบ่ได้เฮ็ดโครงการ ครับ เฮาเฮ็ดแพลตฟอร์มครับ คันคุณผู้ชมอยากฮู้รายละเอียดเพิ่มเติม เพิ่นสิสามารถไปติดตามเกี่ยวกับเรื่องเหล่านี้ได้จั่งใดอาจารย์ เดี๋ยวเอาอันนั้นให้เนาะ ไอ้งานวิจัยเฮาเนาะ งานวิจัยเฮามีงานวิจัยอยู่ มีงานวิจัยอยู่หนึ่งงาน ครับ เป็น paper เรามีหนังสืออยู่ ครับ สองเล่มเนาะ ครับ แล้วก็มีอัน one page อยู่อันหนึ่ง เดี๋ยวสิเอา QR code ไปให้ เราให้ทางนี้ไปขึ้น ได้ครับ ให้ท่านผู้ชม อาจารย์ guideline งานวิจัยคร่าวๆสู่ฟังหน่อยฮะ guideline งานวิจัยที่เป็นภาษาฝรั่ง ครับ สิฟังยากจักหน่อย เป็นผมกับอาจารย์ศิริศักดิ์ ครับ อาจารย์เปาโลคณบดีกับอาจารย์พิรศิษฐ์อดีต ครับ คณบดีผู้ก่อตั้งนี่ ซอยกันเขียนเนาะ เฮ็ดงานวิจัยว่าขอนแก่นเนี่ยเป็นงานพัฒนาแบบประชาชนขึ้นมาซอยรัฐ ซอยกันเอกชนขึ้นมาซอยรัฐ แล้วก็ร่วมมือห้าคน เอ้ย ห้าภาคส่วน แล้วก็พยายามขยับเมืองด้วยพลังของทุกภาคส่วน เป็นงานวิจัยคล้ายๆแบบนั้น ครับ หนังสือของขอนแก่นโมเดลก็สิเป็นเรื่อง smart city ว่าไอ้ smart เจ็ดด้านมีอะไรบ้างอย่างงี้นะบ่ ครับ สองเล่ม แล้วก็มี one page ก็ที่เห็นเลย ขอนแก่นมาจังใด ตั้งแต่ปีใด มาความเคลื่อนไหวจังใด Quintuple Helix Model คืออะไร ครับ แล้วก็สิมีรูป Snowball ว่า 20 ปีข้างหน้าขอนแก่นสิเป็นจังใด แม่นบ่ ไปดาวน์โหลดเบิ่งโลด ครับ นะ ความเป็นภาพอย่างชัดเจนเลย แม่นบ่ โอเคครับ เบิ่งกระดาษไปฟังคลิปอันนี้ไป แต่คลิปนี้ต้อง คันที่เข้าใจคลิปนี้ คันที่เข้าใจขอนแก่นโมเดลนี่ต้องฟังหลายเทื่อ ก็อาจจะต้องปะติดปะต่อกันกับหลายอย่างหลายแนว มีอันประธานสภาของเทศบาลหนึ่ง ครับ นครสวรรค์ ครับ เพิ่นอายุ 60 กว่าแล้ว พี่สมศักดิ์ ครับ มานั่งฟังเรื่องขอนแก่นนี่หกเทื่อ จั่งเข้าใจ เทื่อที่หกทุบโต๊ะปึ้ง ผมเข้าใจแล้วอาจารย์ เอาแบบนี้ล่ะ เออเออเออ นั่นล่ะ มันก็เพราะมันหลายเรื่องเนาะ เหมือนกับธรรมะย่อมถูกเพ่งพิสูจน์ คันของแท้นี่ฟังไปโลด โอ้ จังใดมันก็คือกัน ครับ เพราะยามเข้าใจปุ๊บเนี่ย เอาเคยฟังพระอันธรรมะบ่อยๆ บ่ แม่นๆ แม่น นะครับ ฟังเทื่อแรกอะ ฟังเทื่อแรก โอ้ย เอียง ประมาณนั้นล่ะ ประมาณนั้นล่ะ อริยสัจสี่ ครับ เฮ้ย กูจำได้แล้ว ทุกข์ สมุทัย นิโรธ มรรค ว่าได้ยินไป เริ่มเข้าใจ เริ่มเข้าใจเด้ ครับ อันนี้มันคือเรื่องจริง เรื่องที่แบบมันเป็นเรื่องธรรมชาติ สิซอยคนก็แค่นี้เอง ครับ นั่นล่ะครับ ครับ โอ้ ต้องบอกกับคุณผู้ชมว่ามื้อนี้เป็นข้อมูลที่ลึกซึ้งและกะสร้างแรงบันดาลใจที่ดีให้คนที่กำลังสิลุกขึ้นมาพัฒนาท้องถิ่นเนาะ ครับ กำลังหาทางออกว่าในสภาพประเทศของเฮาเนี่ยที่กำลังขาดแคลนงบประมาณ งบลงมาท้องถิ่นนิดหน่อย ยังบ่ถึง 30 เปอร์เซ็นต์เนี่ย 35 ยังบ่ถึง บ่ ได้มา 28 ตอนนี้ได้มา 28 เปอร์เซ็นต์ เองเนี่ย โซเอาอยู่ ผม เฮาสิเฮ็ดจั่งใดเพื่อที่จะจัดการกับการอยากพัฒนาของท้องถิ่นให้มันเติบโตไปเท่าทันกับโลกอื่นให้มันได้ หรือเท่าทันกับความต้องการของผู้คน ให้วิถีชีวิตมันดีขึ้น ให้มันหลุดจากความจนที่มันเกิดขึ้นกับผู้คน แม่นครับ มื้อนี้ ก็คือประชาชนเป็นหลัก แม่น ไทบ้านเป็นศูนย์กลาง ครับ โอ้ ขอให้เปลี่ยนพาราไดม์ คันเปลี่ยนอย่างนี้ได้ประเทศดีขึ้นแน่นอน ครับ ครับ โอ้ ผม ครับ วันนี้ขอบคุณอาจารย์สุรเดชหลายๆ ครับ ขอบคุณหลายๆ ครับ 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 ขอบคุณ สวัสดีครับ พี่น้องหลายๆ ครับ สวัสดีครับ